안녕하세요. 오늘은 문익점에 대해 소개해 줄 거예요. 먼저 문익점은 고려 사람으로 원나라에 사신으로 갔다가 귀양살이를 보냈어요. 근데 귀양살이를 하던 중 만난 제자 중 한 명의 할아버지가 목화의 옷을 선물했어요. 그런데 문익점은 그것을 보고 깜짝 놀랐어요. 그래서 할아버지를 따라가 보니 원나라에는 목화가 아주 많았어요. 그래서 문익점은 아주 좋아했어요. 그리고 며칠 후 문익점이 귀양살이를 끝내고 고려로 돌아가는 길이었어요. 그 문익점의 제자 중 한 명의 할아버지가 목화씨를 선물로 문익점에게 주었어요. 그래서 문익점은 고맙다고 엄청 기뻐했어요. 근데 문익점은 분명히 보안검사를 할 거라고 생각했어요. 근데 보안검사를 할 때 목화씨를 어디다 숨길지 고민했어요. 근데 도저히 모르겠어서 새벽 동안 줄고 있다가 아침에 그냥 모르겠다 하고 짐을 챙겼어요. 근데 그중에 짐을 챙기다가 나온 게 붓이었어요. 그래서 문익점은 붓에 목화씨를 넣으면 좋겠다고 생각했어요. 그래가지고 문익점은 붓뚜껑에 목화씨를 넣었어요. 그리고 붓을 통에 넣어서 옷에 숨기고 갔어요. 근데 검사를 하고 있었어요. 근데 역시나 예상한 대로 원나라는 보안검사를 철저히 하고 있었어요. 목화 때문이었죠. 그래서 보안검사를 해서 짐을 풀었어요. 근데 별다른 것을 나오지 않았어요. 그래서 원나라 사신들은 다 옷까지 뒤져보라고 했어요. 근데 어떤 통이 나왔어요. 문익점이 목화씨를 숨긴 그 붓통이었죠. 근데 그 통이 무엇이냐고 의심하면서 원나라 사신이 묻자 문익점은 이거 그냥 붓통이라고 말했어요. 그래서 원나라는 아무 의심 없이 문익점을 고려에 다시 보내주었어요. 이제 아빠가 가져오신 목화를 실제로 실험을 볼 건데요. 목화에는 지금 보이는 듯이 5개의 목화 솜이 있습니다. 그리고 솜 안에는 목화씨가 들어있어요. 그리고 이것은 목화 중에서 뜯어낸 것입니다. 이거를 오늘 한번 실험을 통해 알아보겠습니다. 자, 먼저 목화 솜이 있죠? 이거를 실감나게 뜯습니다. 이렇게 원래는 문익점은 원나라의 스님을 통해서 물레와 여러 가지 도구를 알게 되지만 저는 오늘 이렇게 해보겠습니다. 자, 목화씨가 5개 정도 들어있는데 원래 문익점은 이거 이렇게 일일이 뜯는데 너무 힘들었다고 합니다. 자, 근데 문익점의 장인도 같이 5개로 나와서 처음 가져온 씨앗을 심었는데 문익점이 아침에 나오니까 목화가 다 죽어 있었다고 합니다. 그래서 얼른 장인어른께 가봤는데 장인어른 것도 역시 다 죽었다고 합니다. 근데 자세히 보자
문익점의 장인이 키우던 것에는 딱 한 가지가 살아있었다고 합니다. 그래서 문익점은 굉장히 놀랐다고 했는데, 그래서 문익점은 모카를 그 다음 재배해서 아까 말했던 것처럼 원나라 스님이 하룻밤 묵어가려고 했는데, 그때 도구를 알려주었다고 한 도구를 써서 이렇게 씨를 이렇게 힘들게 발라내지 않고 편하게 발라내고, 모카를 천으로 만들 때 물레를 사용했다고 합니다. 자, 이렇게 자, 모카 하나를 뜯자. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟 개의 모카 씨가 나왔습니다. 자, 이제 이 씨를 실제로 문익점이 붓에 숨겼던 것처럼 한번 해보겠습니다. 근데 이 문익점이 붓에 숨겼는데 저는 붓이 없어서 대신 볼펜이랑 지우개 깍으로 하겠습니다. 자, 문익점은 이 볼펜을 이것이 붓입니다. 붓의 뚜껑을 이렇게 뺐습니다. 그래서 이 안에 모카씨를 이렇게 넣었어요. 이러면은 원나라 사신이 이렇게 꼼꼼하지는 않으니까 문익점은 이렇게까지 철저히 검사는 하지 않을 거라고 생각했어요. 이래서 전 8개지만 문익점은 총 10개의 모카 씨앗을 이렇게 붓에 넣는데요. 이렇게 쑥쑥 넣는다. 아이고, 잠기지가 않네요. 그러면은 일단은 한 3개를 빼보겠습니다. 그리고 이렇게 이제 잠길 것 같습니다. 이렇게 해서 통에 문익점은 이렇게 붓을 통에 넣고 옷에 숨겼다고 합니다. 그리고 고려에 도착해서 장인어른 집은 원나라처럼 따뜻하기 때문에 거기서 키울 수 있을 거라고 했습니다. 그래서 일단은 문익점은 원나라가 아니라 원나라처럼 따뜻한 장인어른 집에 가서 먼저 숨겨온 모카씨 10개를 꺼냈어요. 이렇게 다 꺼냈어요. 그래서 장인어른과 총 5개씩 나눴는데 지금 8개밖에 없어서 일단 4개로 나눴습니다. 이렇게 해서 문익점이 이렇게 5개를 심었어요. 그리고 문익점의 장인도 이렇게 심었어요. 근데 문익점의 모카는 키웠는데 다 죽었어요. 그랬는데 문익점의 장인도 딱 봐서 딱 죽은 걸로 알았는데 딱 한 가지 이 모카씨가 살아있었어요. 그래서 이 모카씨로 모카를 재배한 뒤 문익점은 세종대왕에 의해 높은 벼슬도
있고 나라 경제도 발달시켜주고 또 무엇보다 중요한 고려 사람들이 겨울의 따뜻함을 느낄 수 있도록 도움을 준 훌륭한 외인이랍니다. 아, 맞다. 실수했네요. 세종대왕이 아니라 고려시대 때 왕이었어요. 저도 고려를 많이 발전시킨 문익점과 그 장인을 본받아서 저도 훌륭한 사람이 되고 싶습니다. 자, 이제 끝내겠습니다. 안녕.